దీంట్లో నువ్వులు రొట్టె ఇవి ఇవి బెంచి ఇప్పుడు అరిసెల్ లాగా తిన్నాయి అరిసెల్ లాగా ఇవి మొత్తం ట్రై కోయాలి అవ్వాలి మా రొట్టెలు ఎక్కడ ఉన్నది ఇదేమో పాతకాలంలో ఇట్లా చేసేవాళ్ళు మంజలు అంటారు కానీ అట్లా చేసి తినేవాళ్ళం
పట్టుతాము సారు. జొన్న పిండి ఉప్పు వేడి నీళ్ళు ఇది ఒట్టి సారింగ్ సరే జొన్న పిండి ఇది ఏంటి ఏంటి అవి మన అవి ఉంటాయి కదా కలిపి తింటే బాగా తెలుస్తుంది. ఇదేమో అంబడి అని దీన్ని వేయించినాం. వేయించి పప్పు దీన్ని కలిపి తినేవాళ్ళం ముందు. అంబడి ఎర్ర అంబడి బాగా ఎర్ర అంబడి ఇత్తులు ఏం చేస్తామంటే ఏంటి పప్పు ఇది కలిపి వట్టి పప్పు కలుపుకొని పౌడర్ తినేవాళ్ళం. ఇదేమో మక్క పేల లేచి పౌడర్ చేసి బెల్లం కలిపి తిని జొన్న ఏమి దొరకకుంటే నీళ్ళు తాగి ఉండేవాళ్ళం అప్పుడు ముందు. జొన్నది సత్పిండి సత్పిండి జొన్న ఇంకో మక్కేనా సత్పిండి నీళ్ళు కలిపి ఇట్లా కూడా తిన్నది. ఇది జొన్న జావా. ఇవేమో మనం జొన్నలు అంటే చుట్టి జొన్నలు అంటారు తెలుగులో. అది ఏమో పురుగులు వేసి పురుగులు కలిపి బెల్లం పెట్టి ఇప్పుడు ఇది సామా ఇది సామా సామా అప్పుడు తాగిన ఇదైతే మరి తినచ్చు ఎండిపోయినాయి. తీయాలి, తీస్తేనే దంచితే పోతుంది. దీన్ని కట్టది కొట్టి వెళ్తుంది మొత్తం. అదైన తర్వాత ఇది వస్తుంది. దీన్ని దంచి తీసి పొట్టు తీసినాక ఎండబెట్టాలి. నూనె వస్తుంది. నూనె గారని ఇక మక్క పేలాలి. కలిపి తినాలంటే ఎట్లా శనగలు ఇవి కలిపి కూడి తెచ్చింది. పెళ్ళినప్పుడు 5 రోజుల ముందే తయారు చేసుకుంటారు పెళ్ళిళ్ళు అందరు. ఇప్పుడు ప్లాస్టిక్ అన్ని రెడీ. జొన్న పేలాలు జొన్న నాలే ఇవి కూడి ఇది డొప్పు జావండి కంపల్సరీ ఉల్లిగడ్డ ఇది జావ వేసుకుంటాం. ఉల్లి జావ ఇప్పుడు
అరిసెల్ లాగా చిన్నది అరిసెల్ లాగా ఇవి మొత్తం ట్రై కోయాను ఇవేమో మేము ఏంటంటే వేరే దగ్గర కాస్తాం అన్నట్టు మనం మా రాట లెక్క ఉన్నది ఇదేమో పాత కాలంలో ఇట్లా చేసేవాళ్ళం మంగళ అంటారు దాన్ని దాంట్లో చేసి తినేవాళ్ళం జొన్నపిండి ఉప్పు వేడి నీళ్ళు ఇవి వట్టి సారే ఏంటి అవి మన అవి ఉంటాయి కదా కలిపి తింటే బాగా తెలుస్తుంది. ఇదేమో అంబడి అని దీన్ని వేయించినాం వేయించి పప్పు దీన్ని కలిపి తినేవాళ్ళం అంబడి అది ఎర్ర అంబడి బాగా అంబడి గోంగూర ఇత్తులు కలుపుకొని పౌడర్ తినేవాళ్ళం ఇదేమో మక్క పేల లేచి పౌడర్ చేసి బెల్లం కలిపి తిని ఏమి దొరకకుంటే నీళ్ళు తాగి ఉండేవాళ్ళం అప్పుడు ముందు ఇట్లా కూడా తినాలి ఈ జొన్న జావా ఇవేమో మనము జొన్నలు అంటే చిట్టి జొన్నలు అంటారు తెలుగులో ఇవేమో కలిపి బెల్లం పెట్టి కుడుములు సామా సామా సామాల సామాన్ అప్పుడు తాగిన ఇదైతే మరి తినచ్చు మక్కగట్ట పొడి ఆకిది కలిసి ముచ్చి జొన్నగట్ట తీయాలి తీస్తేనే దంచితే పోతుంది నేను కట్టది వర్షం వెళ్తుంది మొత్తం అదైన తర్వాత ఇది వస్తుంది దీన్ని దంచి తీసి పొట్టు తీసినాక ఎండబెట్టాలి నూనె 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 గారని ఇక మక్క పేలాలు శనగ కలిపి తినాలంటే ఎట్లా శనగలు ఇది కలుపుకొని పూడి తెచ్చిన పెళ్ళినప్పుడు 5 రోజుల ముందే తయారు చేస్తుంది పెళ్ళిళ్ళు అందరు ఇప్పుడు ప్లాస్టిక్ అన్ని రెడీ జొన్న పేలలు జొన్న నాలే ఇవి కూడి ఇది డప్పు కంపల్సరీ ఉల్లిగడ్డ ఇది జావ వేసుకుంటాం ఉల్లిగడ్డ జావ
చేస్తూనే ఉంటారు. ఇప్పుడు